86조 원의 도박. 마크 저커버그는 왜 미쳤나? 여러분, 지금 마크 저커버그가 벌이고 있는 일이 얼마나 소름 돋는 규모인지 아십니까? 올해 저커버그가 AI에 쏟아붓기로 한 돈이 무려 86조 원입니다. 감이 잘 안 오시죠? 우리나라 1년 예산의 10%가 넘는 돈을 딱 AI 하나에 올인한 겁니다. 사람들은 비웃었습니다. 메타버스 만든다고 이름까지 바꾸더니 돈만 날리는 거 아니냐고요. 하지만 2025년 지금 저커버그의 복수가 시작됐습니다. 저커버그는 지금 맨해튼 면적만 한 거대 데이터 센터를 짓고 있습니다. 전 세계에 있는 엔비디아 GPU 130만 개를 싹 쓸어 모았죠. 목적은 단 하나, 인간의 지능을 완전히 압도하는 괴물 AI 라마 4를 세상에 내놓는 겁니다. 특히 이번엔 프로젝트 아보카도라는 비밀 작전까지 가동했습니다. 그동안은 우리는 기술을 다 공개하겠다며 착한 척하더니 이제는 구글과 오픈 AI를 완전히 박살내기 위해 가장 강력한 기술은 꽁꽁 숨기기 시작한 거죠. 그런데 진짜 무서운 건 소프트웨어가 아닙니다. 저커버그는 지금 여러분 주머니에 있는 스마트폰을 없애버리려 하고 있습니다. 그가 들고 나온 비장의 무기 하이퍼노바 스마트 글래스 때문입니다. 이제 얼굴에 무거운 기기를 쓸 필요가 없습니다. 그냥 평범한 안경 하나만 쓰면 눈앞에 아이언맨의 자비스 같은 AI가 나타나 모든 걸 해결해 줍니다. 손목에 차는 뉴럴 밴드는 더 대박입니다. 손가락을 까딱하지 않아도 뇌에서 근육으로 보내는 신호를 읽어서 기계를 조작합니다. 생각만으로 기계를 움직이는 시대가 온 겁니다. 이 야심을 채우기 위해 저커버그는 내부적으로도 무자비해졌습니다. 2025년을 가장 잔인하고 강도 높은 해로 선언하고 성과가 안 나오면 가차없이 내보내고 있습니다. 심지어 사람이 하던 코딩, 업무까지 AI 에이전트로 대체하며 효율성을 극한으로 끌어올리고 있죠. 여러분은 어떻게 생각하십니까? 저커버그가 스마트폰 시대를 끝내고 인류의 새로운 신이 될까요? 아니면 86조 원을 공중에 날린 역대급 몽상가로 기억될까요? 확실한 건 그가 만든 미래가 이미 우리 코앞까지 와 있다는 겁니다. 자, 이제 안경을 쓰시겠습니까? 아니면 스마트폰에 계속 갇혀 있으시겠습니까? 구독, 좋아요 감사합니다.